孩儿拜见爹爹母亲。 免礼，我儿送了武举，光了门第， 天上父母洪福， 祖宗积德，哈哈哈哈哈！ 花轿到！来了。新娘子到了，哈，拜堂，拜堂。 哎，你二哥状元还未曾回家，怎能拜堂？ 啊，让我看看。咦，他这个新娘还要哭？ 孩儿家不许闹。 有啊，有啊。舅父来了。 我兄长来了。啊，舅兄。 哎呀，妹妹。 拜见舅父。 哎，状元公欧阳修何在？ 小儿罢客未归。 皇上圣旨在此，快去召来。 状元公回府。快过来了，快过来了，快过来了。还孙儿免礼，圣旨下，欧阳修接旨。奉天承运，皇帝诏曰：刑部胡侍郎保举新科状元，才采大用，才集栋梁，特授欧阳修为江南巡按，钦此尚方宝剑，正理先斩后奏，钦此，谢恩。 万万岁！ 贤契拜见。梅长妹妹可喜呀，姑父。 连理舅兄宝剑。 此番殿上刑部保举，岳母自有教导，恩重在上，请让在我一拜。 啊，哈哈哈哈！好，十年辛劳，就受你一拜。谢谢母亲。大哥，大哥，快带我去找爸爸吧。对，对呀，对呀。 欧阳家世代书香门第，这子弟传家，乃是皇上御笔亲赐。今日兄弟高中，娶的又是一对姊妹，真是喜庆满堂啊！哈哈哈哈哈哈！ 殿上兄长你这个大媒人。 哎，我们两家都是亲戚，何况这两对小夫妻自幼同窗共读，我啊，不过是做个现成的媒人罢了。好，吉时已到，快快拜堂成亲。 对，拜堂成亲。 红日大发出堂，兄弟姊妹成鸳鸯，兄娶姐姐妹嫁弟，来年会子生一郎，请新郎新娘交拜。担大事天，我遵照传令再换人。连郎君将士偷生我世间。今日与贵人同房，是我亲口对夫人，回娘家休假是一夫。生死与郎君之间。郎君啊，郎君，半月前，我在此被害所生，你若看在青梅竹马的情义，若肯原谅，就带着王法；若不肯原谅，就带着凤凰。墨香生死，尽在郎君一言。哎，我去找大哥去。看，这新房红烛高烧，光亮夺目，是多么令人陶醉呀！香烟下，孟郎君宽容更收回。我官做一世脾气是奉他。中了，中了。 娘子。娘子，我心中好难受哟。 你后悔了？ 后悔？后悔做什么？我欧阳中是个直爽人，做事从不后悔。 中了， 娘子， 中了， 娘子。咦，娘子，我说了一声难受，你就哭了。不要哭，不要哭。哦，娘子，我要， 你要喝酒哦。 哎，我要， 你要喝茶，好，我去倒。 哎呀，你鬼鬼祟祟做什么啊？ 我把老夫放开。 这是什么啊？ 这是茶道写给你的信。哎，好，信给你，那么你要给我做件新衣裳。 郎君请。我有罪，我在此在。你不是你气。没见过。没见过，你又是何人？ 仔细地看一看，这信， 我还看什么信？ 他两个人一看呢。 我有情在此陪陪说说。 哎呀，相公，这就应该同甘同苦同耕耘，人情是不听不罢不明朗，你这样不闻不上不该应，我才是不言不才不明理，去做那不仁不义不之人。夫君是一发一语出真情，知书达理亦自然。我与他多年相爱本相知，不该对他起疑心。问郎君，姐姐其此何日心？你定要捉拿罪犯报仇恨。 谁当是大事人，难分生与没松林，虽老实差须是人，在中国方是春。不过望心爱无名与从容人。妹妹，快回床上歇歇去吧。 嫂嫂，我扶你歇歇去吧。哎，夫人啊，夫人，你可知你姐姐心中言道，半月之前，在此被害失身，这其中大有文章啊。子，你姐姐心中言道，半月之前，在此被害失身，这其中大有文章啊。不，不，不，我胡思乱猜，大不该。府中家丁尽报名，难保其中有贼狼狈。有是在狼狈。百思难解心头迷。明正香，只待大嫂把口呀开。嫂嫂。但有你银阊伴读共用功，平时对你多敬重，你有缘理当多相信，万不可羞愧在你门前胸。 有事上前诉去做，一人开眼去莫用，没啥呀，那相无言我知道，凡夫人只因情，谁生说？ 你若不依往事，让罪人逍遥法外上刑中。你若不依往事，使得人家你重重。你若不依往事，我兄与你真相拥，我乃是江南巡按李明远，查出实情真将凶，才敢捉奸犯李调王，法是再不宽容。 每当他们与我查出凶犯，马相虽死无辜。 你何时招来？ 半月之前。 何处遇难？ 你府闺房。 他是何人？ 美人在花。 因何得证？ 满面酒血。 你说什么？ 满脸酒血。 满脸酒血。 他案之中难见容颜，冲见酒血。 你记得清？ 记得清。 你想得真？ 想得真。 嫂嫂，此事非同小可，这黑案之中可会有错？ 既不明白，就无他错。 哪有对话？ 满脸酒血。 你讲以后， 仓皇逃去。 仔细想来，那对话身在高地，怎应动弹？嫂嫂，嫂嫂。想要见下卿子，削发为尼。你要好好规劝于他呀。 是。 啊，为父要回房去了啊。 爹爹。 小儿何事？ 爹爹。话听我讲来。 难道是你？到底是我救的。我害我无地自容，我与你拼了。 哎，不，你听我讲，你听我讲。 你听我讲呀。 你听我讲。哎呦， 是你。 媳妇， 你这个人言兽性的老贼！ 媳妇，那天是我救得走错了房门。 媳妇啊，来人啊！ 媳妇。玉梅。媳妇，你既已失贞，一来顾及着欧阳家的名声，二来顾及你的名节，你与我自尽去吧。 不，我不死，我不死，我不死，来人啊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 ！娘子，娘子， 不响，不响，不响！啊，你这个畜生，难道想杀人灭口？我今日你还要知道，有凶杀死不响，我，你蒙面恶贼，蒙面恶贼，他窃盗于我，抢盗去。你，你这个人，我管了。啊，娘子，我的黄花，我的黄花，娘子，我的黄花。报仇，报仇！奶奶，我拼着一死也要替弟弟报仇。我与儿童人人共济，这凶手是谁？凶手是谁？凶手是谁？都怪我啊，都怪我啊！哎呀！ 事发大人你更多，蒙面人杀人吃光不。我盘问么响无人知。对，与弟弟严嵩露阴过。静下心，静看你的西上方。剑么响，无知有凶。日来暗照人，特府内不见影。未见真，无之伤。你为生更明安静。小郎，请用参汤。 多谢娘子。 海光，我找着你们好苦啊！爹爹他们争过嘴，母亲她主动给你猜。我也曾经三更悄悄花园送饭来。送啊！三更后院静悄悄，红炉青青心儿跳。老爷做出荒唐事，更该让他现世报，一来是欧阳门庭要报仇，二来是夫妻情分总难抛。如今他躲进石洞在避风，等小儿夫妻双人何时消？夜深给他送饭去。孤独母亲三更到，紧跟身后西关上，水落石出在今朝。匆匆向前不停留，紧紧跟在把步招。来此已是无花时，谨慎小心四下瞧。母亲啊，休怪孩儿去高堂，今朝虽亲子女儿太不孝。听从口我是一个，一回头我步步哎呦，哎，夫人，请坐。哎呀，我饿煞哉。 是哦。对对，娘娘身出远门，怎么竟然住在这洞之中？ 小儿，你爹爹在外，内外风寒，是，哎呀，是感你公心。哎，对对对对，我是感你公心，故而躲在这石洞内凉快凉快。 啊？ 哦，养病，养病。 原来如此。爹爹，你住在这石洞，可安康些么？ 啊，好多了，好多了。 好多了。如此甚好。啊，爹爹。 玉佩，玉佩，啊，玉佩失落无处藏，失落玉佩人三千。 连连拜生你跟从。快来双双在左边，弟弟，弟弟呀，玉佩尽在自在手。兄弟被大嫂打破脸。弟弟，双儿我来。这双儿，母亲，你不必掩饰了。是在水之有心，老夫被五子烧伤，岂真是否？ 双儿为父知罪， 知罪理当公堂自首。 小儿当念父母恩情。 怎念恩情？容他自首公堂。 小儿，老夫今日中毒心，饮酒过量脾气，他暗中酒杯莫错忘一些。今晚我不将么香。做主人回转房。当街强告你娘亲，只因那墨香拆房连销房，娘说道是丫鬟小春英，是娘执意做不去，从今将春英下出衙门，只当此事有了结，谁知晓得中有错还深。前日里你与墨香一番话，为父才知其中情。七日九生康下后，你杀人未开太凶狠，还不是一家之事一座当，是令家境还不定，祠堂门总归违法无得当，此事个无数伤风害众人，如今做出你人事，不归家法不用情，更何况皇上亲自便告官，此理传家丫头听。欧阳府当家出这事，就有欺君大罪名。墨香既失了身，不理法就该你自保名声。义乌荒唐开当时，无人抵抗已劳民，只看无上传楼台，不晓知遗臭天下落骂名，欧阳门庭关西堂。望儿三思而后行。 我也晓当年昔日之恩，报在归生。高堂哎高，泪淋淋。我念雪天上化成冰。玉台上行，不，不，不，灵魂不与民作主，枉受风落无苍生，官司二字尽为分，谁是谁来恩是恩。曾经苦思王八难。命。不欺欺父母双亲，为人师有心何人？双亲亲戚莫相关，死而不孝。必年亲。 小儿，禀大人。 何事？ 本省官员御御来府，请大人县衙审案。 巡按公务，何用本督审理？ 官员言道，有人申冤结过，大报。凶犯虽到，现场不及。 头上喊冤，申冤结过，该当何罪？来呀！ 有。 轰了出去。 是。大人，这是夫人。 两帮回堂。 且慢！大人，民女上得堂来，大人一言不问就要退堂，岂不是民女冤沉海底？ 这个， 这公堂乃是王法重地，请大人秉公审理，为民。大人容禀。 讲。 小女子名唤周尚香，西麦乡欧阳府举新夫人，朗朗的坤清平，这是在欧阳府门。 是不情尚香国体真真，这风情叫我是往下分。 那凶手就是欧阳彪，杀人凶刀可为凭。 如果他在公堂上他是不明，我出师不计真的。调停。 大清大人果真凶， 堂下推杯连声声。 公堂上胯下通缉令。 水府临京。 文子令，为官莫为万民痛。 儿子怎能尽父亲？谁上香？待本督查明凶案，我上司定与你的报冤声。 哦，大人，凶犯已在欧阳府，画冤直动堂审。丈夫替你受妻子罪根，动口一句话，句句听得清。 众军，来，速去欧阳府花园入洞，将欧阳彪抓来归案。不得有误。 遵命。 谁上香？本督已传令捉拿凶犯，你可下堂歇息去吧。你身上有病，可要保重。 多谢大人关切。小女子这就与姐姐申冤，个人生死存亡，早已置之度外。 你就是孙九姑倔强的秉性。 小女子命苦，丈夫不与我分忧，只得抛头露面。 你嘴尖似刀，不饶人。 你性命自尽，梦归的。 啊！禀大人，欧阳彪带到。 押上堂来。 是，带上。 你逼奸杀人，危在其道，还不从实招来？ 冤枉！大人，被告上堂，战而不悔，此乃执法公堂，岂是欧阳家的？欧阳彪，此在公堂，朝廷自有法度，还不跪下？ 跪下！ 你到外边。欧阳彪，你有招还是无招？ 无人将我招的，怎么？ 也有玉佩为证，玉佩，请大人验看。 此玉佩我早已失落，怎能为凭？ 大人，民女还有证据，谢否？ 我的言得谢否？想我欧阳家，世代无三尺犯法之男，绝无寡妇再嫁之人。如今你已是我欧阳家的媳妇，也当顾及欧阳家的名声。魏公公纵有不是之处，也请贤侄媳妇见谅啊！个不得已之心，也请公公见谅。大人，凶犯脸上有伤，死者手指有血，请大人验伤。 众军来，验伤。 禀大人，欧阳彪脸上被五指划伤，血痕尚在。 你还有何言可讲？ 我招。大人，望大人秉公审理，爹爹末想在九泉之下，也望大人大恩大德。 末想？ 望大人替末想伸冤。 罢。哪想他真情凛然，哪想他死不好冤。我岂能心慈手软，不秉公如何为之？来呀！ 有。 将欧阳彪拖下去，送入死牢。 有人击鼓鸣冤。 正在审问，把击鼓人轰了出去。 大人，你，我投案自首来了。 投案自首？ 是啊，我纠结人心，一时失对，冤枉将我妻末想杀死。今日特来投案，望大人严办，保了我这无辜的爹爹。 你呀，你太糊涂了。 我糊涂？不，是你糊涂啊！ 你可知王法如山，犯罪者绝不轻饶。 我只知无畏至高，杀身为母亲孝。 难道你不顾夫妻之爱，一念之情吗？ 贤妻死而不能复生，当为父母分忧。 老夫在人，毁你夫妻恩爱呀！ 天下无不是的父母，生有差错，儿辈当为正直其为。 你当真不顾自己功名前程？ 哼，实为我妻，胜我老母，叫我有何面目去见至亲不眷，乡亲父老啊！ 大哥， 你莫忘老母杀身救命之恩。恳求大人定我罪名。 大哥， 功名，取我性命。大人，不能冤屈无辜。 大哥如此孝敬父亲，难道我…… 大人，莫忘公堂之上，高挂明镜高悬。 明镜高悬。哎呀，你说周末想是你所杀？ 正是。 证据，验伤。 是。难怪你狠心把误判之音，只图得自己不顾清官名。你恩将仇报，忘恩负义，不孝不忠的烂小人。 我难为你为母尽孝，不明内情，本督发为开恩，不加罪于你。来呀， 有。 将他轰了出去。 走，走。 容易， 容易。华阳。大人，此罪按理如何判断？ 此罪按理当斩。 多谢大人明断。 上香。二边香，好生悲。了人官当人生呀。 老爷，夫人。 问我何中将他救？问我家中太老。哎呀，夫人啊！ 恨我命苦志不强，恨我同他苦无恙，恨我为郎不是为，恨我养儿烦遭殃。 父母深深相恨，可叹我埋伏苦中想谁家。爹爹呀，女儿挣扎老高堂。 放你不放？ 小畜生！今朝我送你大堂，就当现在你的苦命。娘啊，爹爹犯法当判刑，法场杀头不应当。哥哥， 难兄弟，来呀！ 有。 将他二人送出法场。 舅父大人来了。 舅父来了。 舅父大人到。舅父，快来见父亲。门生叩见恩师。 欧阳修，你好！我来问你，你自己身为刑官，可知本朝以何治天下？ 门生受恩师教诲，深知本朝以忠孝治天下。 哼！十年交会终有效。谁知你一做高官去忘官，犯下忤逆亲大人，满朝文武齐咒骂，只怕你功名前程一旦毁。 门生是秉公办案真王法，原告堂堂名元勋，人证俱全无处藏。 初入仕途狂妄自大，万事安静无处藏。今日里欧阳中刑部是罪案，谁没想是他救罪来无伤，你刚愎自用不强唱，草菅人命要在场，待老夫立即在此动身问。 切莫要冤屈无辜把谁家，细细办，当朝心碎不能冤上加冤。乱分家。 你好糊涂哦！为你乃是良家之妻，又是良家月老，岂能不为你夫妻着想啊？你丈夫是个三两老虎。岂不闻此案确中，就有忤逆不孝之罪。如今你姐姐已死，臣子不能不审，只是审了你的丈夫，斩了你公爹，你今后如何在欧阳家做人？又是何容易？来呀！ 有。 快到传记城上，备下公案，与我审堂。将凶手来君。哎，速速传令，此案已定，请吴大人、吴用动身。 是。巡按有令，本案已定，请吴大人、吴用动身。欧阳修，你竟敢扰乱老夫正堂，该当何罪？ 此案若有差错，该由本官担待，务容恩师操心。众军， 来， 请过尚方宝剑。 是。且慢！你竟敢滥用圣命，屈斩无辜，我与你！上殿面对万岁。 本官是先斩后奏，奏本早已写就。请大人过目。欧阳修坚信不可，也杀得坚信。为天下父子三人可作平，妹妹。 父亲，父亲，是他救啊！你救我，末将不是为生所杀。 哎！ 是，我寻他误入逃犯法难容，大哥冒认乱令，小妹中弹闹法场，万望恩师光临。 哎。 金啊。